윤영아, 엄마가 아까 서운한 소리에서 미안해. 엄마도... 엄마도 너랑 안 놀아. 네가 집을 나가고서부터... 엄마! 자꾸만 더 멀어지는 생각이 들어서 괜히 심통 부리고 싶었던가 봐. 엄마가 꼬부랑 할머니돼도 매일매일 엄마랑 놀꺼야. 요즘은 그때 생각이 그렇게 나. 너 아기일 때 개굴개굴개굴이 노래 부르던 거. 나는 평생 엄마랑 놀꺼야. 엄마가 꼬부랑 할머니돼도 매일매일 엄마랑 놀꺼야. 그러니까 엄마도 꼭 나랑 놀아줘. 그 꼬물거리던 작은 입. 예쁜 손. 어? 어, 안 돼, 안 돼, 안 돼. 어? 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 혹여라도 만약에 과거로 여행을 갈 수 있다면. 엄마는 꼭 그때로 돌아가 한 번만 더 잡아보고 싶어. 네 그 작고 예쁜 손을. 윤형아, 엄마는 잊지 않았어. 그럴 수만 있다면 꼬부랑 할머니 될 때까지 영원히 윤형이랑 놀고 싶어. 사랑하는 엄마가. 사랑하는 엄마는 얜. 아멘